สิ่งก้าวไปไม่มีลม ใครรู้ใครเห็นก็ชื่นชม โลกนิยมน้อมใจใคร่บูชา จิตที่ตั้งไว้ชอบ ประกอบอำนวยผลประเสริฐ แม้แต่ผู้ให้กำเนิด ดูเถิดก็ทำให้ไม่ได้ แม้กระทั่งญาติมิตรทั่วไป ก็ทำให้ไม่ได้ ขอย้ำ จิต ตุ๊กข์จ๋นมั่งมี คนดีคนฮ้าย ก็ต้องมอดม้วยเป๋นดิน แม้แต่องค์พระผู้ทรงศีลใส ยังม้วยชีวิน นอนต๋ายคว่ำหน้า จะเอาอะหยังป้ออุ๊ยแม่ป้า แผ่นพระสุธายังม้าง บ่าหินบ่าผา ก้อนเต้าหัวจ๊าง ยังฮู้แตกม้างบินได้ ฮิหาไปเต๊อะ บ่ต้องไปขอย เงินเต้ากองดอย เอาไปตึงบ่ได้ เอาไปตึงบ่ได้ ปัญจสิกขา พุทธากล่าวไว้ หื้อเป๋นไม้ไต้ส่องโลกโลกี๋ หื้อมวลมนุษย์ผ่องผุดใสสี องค์พระมุนีหื้อศีลห้าข้อ สร้างสมกุศลผลบุญฮอมป้อ ปัญจศีลาใหญ่ล้ำ พระพุทธองค์ทรงหื้อวาทะ ศีลเป๋นเบื้องต้นความดี ประมุขธรรมะมรรควิถี หื้อเป๋นของดี สืบไปปายหน้า สืบไปปายหน้า 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตังสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ รายก๋านนี้นำเสนอหื้อญาติโยมป้อออกแม่ออกศรัทธาตังหลายได้ฟังได้ยินได้ติดต๋ามอยู่เป๋นประจ๋ำ ทุ่มซาวเถิง 2 ทุ่มโดยประมาณ วันเสาร์ วันอาทิตย์ วันจันทร์ วันพุธ วันพฤหัส ส่วนวันอังคารทุ่มซาวเถิง 4 ทุ่ม เป๋นรายก๋านตี้ยาวพอสมควร ตลอดจ๋นวันจันทร์เจ๊า วันศุกร์เจ๊า ตี 5 เถิง 6 โมง เป๋นธรรมะรับอรุณ น้ำธรรมกำสอนในตางพระพุทธศาสนา เป๋นส่วนนึ่งตี้จะได้ประคับประคองฉลองศรัทธาเพิ่มพูนบุญญาราศี ส่วนธรรมัสสวนานิสงส์ บุญเกิดจากก๋านฟังน้ำฟังธรรม ในตางพระพุทธศาสนา เป๋นพุทธดำรัส เป๋นพุทธโอวาท เป๋นพุทธศาสนกำสอน หื้อเฮาต้านตังหลาย ได้กระทำบำเพ็ญคุณงามความดี ได้ละชั่ว ได้ทำดี ได้ทำจิตใจ๋หื้อสดใสผ่องแผ้ว มีคนจ๋ำนวนบ่น้อยตี้ยังบ่หันด้วยกับกำว่า ทำดีได้ดี จะว่าค้านก็บ่เชิง ดูเหมือนว่าจะเป๋นเสียงรำพึงรำพัน น้อยเนื้อต่ำใจ๋มากกว่า เช่นว่า ผมมันตกตั้งตี้นั่ง ปิดทองหลังพระ ทำดีบ่ได้ดี ในตี้สุดก็ทอดอาลัยต๋ายอยากในชีวิต ถือคติใหม่ว่า ทำดีก็ชาม บ่ทำก็ชาม หรือไม่ก็ว่า ชาติไทยของเฮาคนเดียวเมื่อใดเล่า ฟังฟังไปก็ละพลอยฮู้สึกใจ๋คอบ่สบายไปตวย ปัญหาค้างคาใจ๋เรื่องทำดีบ่ได้ดี ทำดีได้ดีแน่หรือ อาจจะอู้ได้ว่าเป๋นปัญหาใหญ่ ทั้งนี้ทั้งนั้นก็ถือว่าทุกคนทุกท่านจ๋ำเป๋นจะต้องใจ๊ดุลพินิจวิจารณญาณของเฮาหื้อเข้าใจ๋ อาจจะอู้ได้ว่าเป๋นปัญหาใหญ่ เพราะเกี่ยวพันไปเถิงเหตุก๋ารณ์ตังหลายมุมหลายแง่ เป๋นเหตุหื้อผู้ตี้มีปัญหาค้างคาใจ๋นี้ก๋ายเป๋นคนบ่มีอุดมคติ บ่มีจุดหมายแห่งชีวิต ทำต๋นเป๋นสวะ น้ำขึ้นก็ไหลขึ้น น้ำลงก็ไหลลง ล่องลงมาไปบ่เถิงไหน เมื่อหันว่าต๋นตกตี้นั่งปิดทองหลังพระ ใจ๊บ่ได้ก็เปลี่ยนวิธีทำงานแบบผักชีโรยหน้า หรือทำงานแบบรับการตรวจ หรือไม่ก็รับประจบสอพลอ ซึ่งเป๋นตี้พบหันและทราบกั๋นอยู่ทั่วไป ตกลงว่าผู้ตี้ตี๋ความหมายพระพุทธภาษิตตี้ว่าทำดีได้ดีเขวนี้ นอกจากจะทำหื้อความเจริญก้าวหน้าของตั๋วชะงักงันแล้ว ยังทำหื้อก๋านพัฒนาประเทศชาติอับเฉาไปตวย และถ้าโลกทำดีบ่ได้ดีนี้แพร่สะพัดไปอย่างกว้างขวางแล้ว อย่าว่าแต่จะพัฒนาประเทศชาติเลย แม้แต่ประคับประคองหื้อทรงตั๋วอยู่ได้ก็ยิ่งยาก เพราะปัญหาเรื่องคนดีเป๋นปัญหาใหญ่และสำคัญยิ่ง เป๋นปัญหาพื้นฐานของทุกๆ ปัญหาบรรดามี เพราะเหตุนี้จึงเป๋นก๋านสมควรบ่ใจ้หรือ ตี้เฮาจะใจ๊เวลาพิจารณาเรื่องนี้กั๋นหื้อละเอียดสักหน่อย ปัญหาค้างใจ๋เรื่องทำความดีบ่ได้ดีนี้ ขอเสนอประเด็นสำคัญตี้จะต้องขบหื้อแตกหัก สู่ดุลพินิจของท่านผู้ฟังตังหลายสองประเด็นก็คือ นึ่ง ความหมายของกำว่าทำดีได้ดี สอง เป้าหมายในก๋านทำความดี ก๋านตี้จะเข้าใจ๋ความหมายของกำว่าทำดีได้ดีได้ถูกต้องนั้น จ๋ำจะต้องเข้าใจ๋ประเด็นของดีกั๋นก่อน เหียแน่ชัดเหียก่อน เพราะว่าคนเฮามีดีและหาดีกั๋นอยู่ บ่าเดี่ยวนี้มีอยู่สองประเภท ดีนอกและดีใน หรือดีในกับดีนอก ดีในได้แก่คุณสมบัติ เช่น ความรู้ ความสามารถ ความขยันขันแข็ง ความซื่อสัตย์สุจริต ดีในทางเรียกง่ายๆ ว่าความดี ส่วนดีนอกได้แก่ทรัพย์สมบัติ เช่น บ้านเรือน รถยนต์ นาฬิกา ปากกา ดีนอกเรียกง่ายๆ ว่าของดี เมื่อเอาดีในกับดีนอกมาขึ้นต๋าชั่ง เปรียบเทียบกั๋นดูแล้ว ก็เป๋นตี้ยอมรับกั๋นทั่วไปว่า ดีในสำคัญกว่าดีนอก คุณสมบัติประเสริฐกว่าทรัพย์สมบัติ ความดีมีค่ามากกว่าของดี เพราะเมื่อใผมีดีใน คือความรู้ ความฉลาด ความสามารถ ความขยันขันแข็ง ความซื่อสัตย์สุจริต ความมัธยัสถ์แล้ว เขาก็ย่อมจะดึงดูดดีนอก คือทรัพย์สมบัติเข้ามาหาตนได้บ่ยาก บ่ว่าจะเป๋นคนชาติไหนศาสนาใดทั้งสิ้น สุนทรภู่กวีเอกของเฮาก็รับรองความจริงข้อนี้ไว้ว่า มีวิชาเหมือนมีทรัพย์อยู่นับแสน และตรงกันข้ามผู้ตี้มีดีนอกแต่ขาดดีใน ดีนอกก็มักจะอยู่ด้วยบ่เมิน จักหันได้จากทายาทผู้รับมรดกมากมาย แต่ขาดคุณสมบัติคือดีใน โดยมากยังบ่ตันสิ้นชีวิตสมบัติมหาศาลก็ล้มหายต๋ายจาก อันตรธานหายไป ตั๋วอย่างของจริงดูเหมือนจะหาดูได้บ่ยากนัก ถ้าจะว่าเถิงความแน่นอน ดีในก็เป๋นสัจธรรม บ่เปลี่ยนแปลง บ่ล้าสมัยไปต๋ามกาลเวลา เช่น ความกตัญญู ความซื่อสัตย์สุจริต ทุกยุคทุกสมัยต่างนิยมต้องก๋านกั๋นทุกชาติทุกศาสนา ก่อนเฮาเกิดมาเขาก็นิยม เดี๋ยวนี้ก็เป๋นตี้นิยม แม้เฮาล้มหายต๋ายจากไปแล้ว เขาก็ต้องนิยมต้องก๋านกั๋นตลอดไป ตรงกันข้ามดีนอกเป๋นของบ่แน่นอน ขึ้นอยู่กับกาลเวลา มีทันสมัย ล้าสมัย ป๊นสมัย บ่ต้องดูอื่นไก๋ แม้แต่เครื่องแต่งก๋าย ก๋ำไลเท้า เคยชมกั๋นว่าสวย ก็ล้าสมัยไปแล้ว เถิงรถเก๋งพิมพ์ดีดก็หมดสมัยไปหลายรุ่นแล้ว โทรศัพท์บ้านก็ล้าสมัยไปเสียแล้ว โทรเลขก็ล้าสมัยไปเสียแล้ว ตี้พระตรัสว่าทำดีได้ดีนั้น ความชัดอยู่แล้ว พระท่านบอกว่าทำความดีก็ได้ความดี ทำอันใดก็ได้อันนั้น เรียนหนังสือไทยก็ได้ความรู้เรื่องภาษาไทย บ่ได้ความรู้เรื่องหนังสือฝรั่ง เรียนช่างเครื่องยนต์กลไก ก็ได้รับความรู้เรื่องเครื่องยนต์กลไก บ่ได้ความรู้เรื่องแพทย์ บ่มีผิดฝาผิดตั๋วเป๋นอันขาด จ๋ำไว้ง่ายๆ ว่าดีในความว่าทำดีได้ดีของพระนี้เป๋นคุณสมบัติ บ่ใจ้ทรัพย์สมบัติ เป๋นดีใน บ่ใจ้ดีนอก เป๋นความดี บ่ใจ้ของดี เมื่อมีดีในความดีหรือคุณสมบัติอยู่ในตั๋วแล้ว ก็เหมือนมีเช็คอยู่ในมือ จะไปขึ้นสวรรค์นอก จะไปขึ้นดีนอกเป๋นเงินเต้าใด ก็จะไปจับจ่ายเป๋นของทรัพย์สมบัติอย่างใดก็ได้ นั่นเป๋นเรื่องต่อไปจากดีในแถมเรื่องนึ่ง นักปราชญ์ชาวตะวันตกก็กล่าวไว้สอดคล้องกั๋นว่า ความสุภาพอ่อนน้อม ซึ่งเป๋นคุณสมบัติอย่างนึ่ง บ่มีราคาค่างวดอะหยัง แต่สามารถซื้อสิ่งประสงค์ได้ทุกอย่าง ประเด็นที่สอง เป้าหมายในการทำความดี คนส่วนมากผ่อข้ามคุณสมบัติดีใน ไปจ้องอยู่ตี้ทรัพย์สมบัติดีนอกกั๋น จะทำดีทั้งทีก็บ่ต้องก๋านความดี แต่ต้องก๋านคำชมเชยรางวัล เช่น ละอ่อนเฮียนหนังสือแทนตี้จะมุ่งเอาความรู้ ซึ่งมีค่ายิ่งกว่าทรัพย์นับแสน ดังตี้ท่านสุนทรภู่ว่า แต่จะเอารางวัลปากกาปอกทองจากคุณพ่อ ถ้าคุณพ่อยังบ่หื้อปากกาปอกทองเมื่อใด ก็จะฮู้สึกว่าเฮียนหนังสือมาตั้งปี๋ บ่หันได้อะหยังเลย ถ้าจะดูหื้อหันชัด ก็ต้องดูเรื่องก๋านกิ๋นข้าวของละอ่อน ละอ่อนแกจะกิ๋นข้าวทั้งตี้ต้องกิ๋นอวดคุณพ่อคุณแม่ เพื่อหื้อชมว่า เออ เป๋นคนเก่ง น้องเป๋นคนเก่ง หนูเป๋นคนเก่ง ลูกเป๋นคนเก่ง บางทีบ่ฮู้จะอวดใผ ปี้เลี้ยงต้องบอกหื้ออวดอ้ายดำอ้ายด่าง จึงกิ๋นข้าวมีถมไป แทนตี้แกจะกิ๋นเอาผลตี้อิ่ม กิ๋นแล้วร่างก๋ายแข็งแรง กลับมุ่งเอาผลเพียงคำชม นี่แหละเขาเรียกว่าเด็ก เด็กและก็เด็ก คนตี้บ่นว่าตั๋วเองเป๋นคนปิดทองหลังพระ ก็เข้าตำรายาก อยากจะเป๋นละอ่อน คือทำดีทั้งทีบ่ได้มุ่งเอาความดีตี้ทำ ต้องก๋านเพียงหื้อคนหันคนชม สรรเสริญยกยอปอปั้น บางทีก็เป๋นค่างวด เป๋นก๋านได้สินจ้างรางวัล เกียรติยศ เกียรติทรัพย์ เกียรติศักดิ์ พูดกั๋นจริงๆ ปิดทองหลังพระก็บ่หันจะเสียหายตรงไหน พระบาทสมเด็จพระเจ้าอยู่หัวภูมิพลอดุลยเดชมหาราช พระองค์ยังทรงแนะว่า ปิดทองหลังพระมาข้างหน้าจะดีกว่าปิดข้างหน้าไปข้างหลัง เพราะปิดข้างหลังมาข้างหน้า จะรู้ข้างหน้าว่าจุดต่อรอยต่อตรงไหน รอยตะเข็บมีตรงไหน ก็จะได้ทำให้แนบเนียน ทำให้เรียบ เป๋นผืนแผ่นเดียวกั๋น อันเนี้ยคือปิดทองหลังพระ ก๋านปิดทองหลังพระเป๋นก๋านทำดีแล้วตี้เอาทองมาปิด สมมุติว่ามีช่างคนนึ่งประกาศรับจ้างปิดทองพระ แต่จะปิดเฉพาะหน้าพระ หลังพระบ่ยอมปิด ท่านผู้ฟังลองทายดูสิว่า จักมีคนมาจ้างไปปิดทองพระของเขาหื้อกะดำกะด่างหรือไม่ บ่มีคนมาว่าจ้างแน่นอน แต่ช่างตี้รับปิดทองพระองค์นั้น ทั้งข้างหน้าทั้งข้างหลังต่างหากตี้คนเขาต้องก๋าน เขามาจ้วยปิดทองพระทั้งองค์กั๋น จักบ่ดีกว่ามัวแต่ปิดทองเฉพาะหน้าพระหรือหลังพระกั๋นอยู่หรือไม่ มิฉะนั้นลูกหลานของเฮาจักบ่มีพระตี้ปิดทองสวยๆ ได้ไว้กราบไว้ไหว้เป๋นแน่ ก๋านตั้งเป้าหมายในก๋านทำความดี ซึ่งจะทำหื้อเฮามั่นอยู่กับความดี ทำดีสม่ำเสมอนั้นจะต้องผ่านสำคัญอยู่สองด่าน ด่านทำความดีเพื่อตั๋วเอง และด่านทำความดีเพื่อคนอื่น เมื่อผ่านมาสองด่านนี้แล้ว จึงจะพบเป้าหมายที่ถูกต้อง คือทำดีเพื่อความดี คนทำความดีเพื่อตั๋วเองนั้นจะทำดีอะหยังก็มุ่งเพื่อหื้อตั๋วเองได้ฮับ หันทีได้จึงทำ หันทีเสียจักบ่ยอมทำ และบ่ได้ผลประโยชน์ก็จะบ่ทำ แต่วันไหนชอบใจ๋จึงจะทำ เป๋นคนหันแก่ตั๋ว และทำต๋ามอารมณ์ เอาอารมณ์ว่า บางทีทำบุญไปแล้วคือขึ้นสวรรค์ เหมือนเรื่องเล่าในอำเภอป่าซางอยู่ช่วงนึ่ง ฆราวาสญาติโยมปากั๋นถวายพระ ถวายตี้ดินหื้อวัดแห่งนึ่งในอำเภอป่าซาง แต่บ่บอกวัดเนาะ ขอปิดไว้ก่อน ถ้าใครฮู้ก็ถามโดยตรง 0861875325 แต่จะอู้เปรียบเทียบว่า ญาติโยมปากั๋นถวายตี้ดินเป๋นวัดเก่าวัดแก่วัดโบราณ เดี๋ยวก็หลาย เพราะว่าตี้มันอยู่ไก๋ ร่วม 40-50 กิโลจากวัด พระคุณเจ้าตี้เป๋นเจ้าอาวาส เปิ้นก็หันว่า เออ วัดก็ก่ำลังก่อสร้างวิหารหลังใหญ่ มูลค่า 20 กว่าล้าน เป๋นเวลาหลายปี๋ เออ อยู่ไปอยู่มา วัดก็บ่ใจ้ว่ามีสตุ้งสตางค์ เศรษฐกิจก็บ่ค่อยคืบคลานไปเต้าใด ก็ไปกราบเรียนเจ้าพระคุณสมเด็จองค์นั้นองค์นี้ว่า ถ้าเฮาทำตรงนั้นตรงนี้จะดีก่อ ปรากฏว่าเอาไปจำหน่าย เอาไปแปรเป๋นปัจจัย ทุกบาททุกสตางค์ก็มีบัญน้ำบัญชี แต่ของเปิ้นบ่ได้โอน เป๋นของคุณกอถวายวัด แต่ว่าขายต่อไปเลย เอามาสตุ้งสตางค์มา ก็ขายได้กำไรหลาย จ๋นวิหารแล้วเป๋นหลัง ก็เป๋นเวลาหลายปี๋ อยู่ไปอยู่มาก็มีคนตี้เปิ้นทำหน้าตี้ทำนายฝันเนาะ ขายฝัน เอามาเป๋นตั๋วอย่าง เอามาเป๋นข้อต่อล้อต่อกลอน เหมือนอย่างตั๋วอย่าง อย่างวัดปทุมธานีมีอยู่วัดนึ่ง ถวายตี้ดินมาแล้วมาเรียกคืน ทั้งนี้ทั้งนั้นก็เหมือนกับเฮาถวายไปแล้ว กิ๋นตานหยาดน้ำไปแล้ว ปรากฏว่าเอาไปท้วงติง มีเจ้าสัวคนนึ่ง เปิ้นก็มีฐานะ เปิ้นบ่ต๋าย เพราะหมอคนนี้เป๋นคนทักตวายว่า อันนั้นอันนี้ ดูตรงนั้นตรงนี้เลยบ่ต๋าย แต่บ่าเดี่ยวก็เป๋นโอกาสดี เปิ้นก็อุปถัมภ์อุปถาก ปรากฏว่าเอามาค้อนกั๋น มาท้วงมาติง เป๋นกรณีพิพาทระหว่างเจ้าอาวาสกับผู้ตี้เป๋นผู้ตั๋วตั้งตั๋วตี๋ ฟ้องร้องขึ้นโรงขึ้นศาล ไปหาพระผู้ใหญ่ วุ่นวะวุ่นวายกั๋นว่าสมก่อน หลวงพ่อก็เลยต้องถูกถอดเจ้าอาวาส ถูกถอดเจ้าคณะ คนตี้เป๋นหมอตวายนั้นก็ปากั๋นไปวางหรีดดำตี้เจ้าคณะชั้นผู้ใหญ่ส่วนกลาง อันนี้เป๋นส่วนนึ่ง ถือว่าเฮาขึ้นสวรรค์ไปแล้ว คนบางคนเอาศีลห้า ศีล 227 ปั๋นศีลปั๋นปอนหื้อขึ้นสวรรค์ไปแล้ว ไปเจื้อศีลห้า ก็เลยปากั๋นตกหม้อนรกหมกไหม้ ก็ตกเหมือนกั๋นนะ แต่ว่ามันบ่ได้หันเป๋นตั๋วเป๋นต๋นเนาะ อันนี้ก็ถือว่าเอามาเปรียบเทียบหื้อญาติโยมฟังว่า ชอบธรรมแล้ว ทำไปต๋ามอารมณ์ เอาเปิ้นว่าเปิ้นกุถวายไปแล้ว เฮาก็บ่ต้องไปกึ๊ด เปิ้นจะเอาไปอี่ลุ่ยฉุยแฉกกิ๋นง่ายจ่ายโอย บางคนมาถวายขันข้าวแต่ละวัด ถวายไปแล้ว แต่เจ๊าสองสามวันก่อนก็ได้ยินต้านพระมหาอาวรณ์ 96 เปิ้นว่า ตานสลุงใบนึ่ง ถ้าจะสลุงเงินสลุงคำ เปิ้นเอาสลุงมาไว้ก็ โอ้ มาหาเป๋นสองเตื้อสามเตื้อ เอาไปไว้ในตู้แล้วนะ อันนี้ก็ฟังแล้วได้เรื่องนะ ฟังแล้วฮู้เรื่อง ฟังแล้วเอาเรื่องมาอู้ต่อๆ กั๋นไป เป๋นตั๋วอย่างนิทัศนะอุทาหรณ์ อันเนี้ยญาติโยมสาธุชน จะไปทำต๋ามอารมณ์ จะไปเอาเขาว่า เฮาจะทำก็ทำ บ่ทำก็บ่ไปทำ ถ้าทำแล้วทำหื้อมันมีปัญหา เป๋นเรื่องบานใหญ่โต อาตมาว่าบ่ทำเหียดีกว่า บ่ต้องทำอะนะ ซื้อข้าวซื้อหยังมาต้มหื้อหมูหมากาไก่เฮาจะดีกว่า ถ้าทำแล้วจะเป๋นเรื่องเป๋นราว บางทีบางครั้งเฮาถวายไปแล้ว ขึ้นสวรรค์ไปแล้วนะ ทำบุญหยาดน้ำกิ๋นตานหลวงหลาย จักได้สบายเกิดสุขไปหน้า เออ ทำไปแล้วเขาว่า ยังทำบุญไปยังอั้นอี้ เอาเขาว่านะ อยู่ดีกิ๋นได้ จะเอาเขาไปใส่ เพราะว่าเขาเนี่ยมันเป๋นของสัตว์ประเภทตี้มีเขา มีเขี้ยว มีงาเนาะ จ๊างก็ขายงาได้ ควายนี่ขายเขาบ่ค่อยจะได้ มันบ่ค่อยแปงเต้าใดนัก นอแรดก็มีนอเนาะญาติโยม เพราะฉะนั้นทำตั๋วตี้ชอบ เรียกว่าอัตตาธิปไตย คือเอาใจ๋ตั๋วเป๋นใหญ่ คนตี้ว่าเป๋นหมอตวายเนี่ยก็เกยมาตี้วัดช้างคำนี่แหละ มาว่าต้านนั้นต้านนี้ คือบางอย่างเฮาบ่ต้องไปเป๋นบงก๋านตรงนั้นตรงนี้หื้อเปิ้น เปิ้นทำสม่ำเสมออยู่แล้ว เฮานี่เมินๆ ไหนไปเนาะ ชี้ได้บอกได้แนะนำได้ บ่ต้องไปเถิงขั้นขีดเส้นขีดหนตางหื้อเปิ้นเตียว คนตี้ทำความดีเพื่อคนอื่นนั้นน่ะ สุดท้าย สุดแล้วแต่เสียงข้างมากจะชวนกั๋นไป เป๋นธรรมต๋ามเป๋นตังนั้นน่ะ บ่มีหลักก๋าน บ่มีธรรมะ บ่มีวิสัยวินัยเป๋นหลัก ถือว่าถ้าพวกทำแล้วเป๋นถูก เป๋นพวกตี้ต้องก๋านจะฟังกำนิยมชมชอบจากคนอื่น ชนิดตี้เรียกว่าชอบยอ ชอบยุ ชอบแย่ ชอบ นั่นแหละ หมู่นี้พระท่านเรียกว่าโลกาธิปไตย เอาคนส่วนอื่นเป๋นใหญ่ ทั้งทำดีเพื่อตั๋วเองและทำดีเพื่อคนอื่น มีทางเขวตกเหวได้ มีทางผิดหวังและผิดหวังได้มาก เป๋นก๋านทำความดียังบ่ตรงตาง ส่วนทำความดีเพื่อความดีนี่เป๋นประเด็นตี้ตรงๆ เลย ซึ่งเป๋นเป้าหมายตี้ถูกต้องในก๋านทำความดี ความดีมันจึงทำได้ยาก แม้เป๋นพระเจ้าพระสงฆ์ เป๋นฆราวาสญาติโยม ถ้าทำดีต้องทำสม่ำเสมอ ทำไปเรื่อยๆ เป๋นคนยึดหลักเหตุผล ยึดธรรมะเป๋นหลัก บ่ถือพวกเขาพวกเฮา เมื่อหันว่าดีและถูกต้อง บ่ใจ้ว่าดีและถูกใจ๋ ดีและถูกต้องทำไปเต๊อะ ดีและถูกใจ๋อย่าไปทำ มันจั้งเสียความฮู้สึกภายหลัง ด้วยความภาคภูมิใจ๋ คนอื่นจะชอบ จะขอบคุณชมเชยหรือไม่ก็บ่เป๋นหยัง เคยมีชายผู้นึ่งลืมกระเป๋าเงินไว้ตี้ร้านค้าแห่งนึ่ง เวลาล่วงเลยไปหลายชั่วโมง แล้วจึงนึกขึ้นได้ ปิ๊กไปต๋ามและรับกระเป๋าเงินของตน เมื่อเจ้าของร้านมอบหื้อเรียบร้อย ก็กล่าวขอบคุณเป๋นอันมาก แต่เจ้าของร้านกลับพูดว่า ถ้าคุณหันว่าก๋านกระทำของผมเป๋นความดี ก็ขอความกรุณานำไปทำแก่คนอื่นต่อไปตวย นั่นจะเป๋นก๋านขอบคุณผมอย่างตี้สุด พวกทำดีเพื่อดี ความดีนี้ พระท่านเรียกว่าธรรมาธิปไตย ยึดธรรมะความถูกต้อง ความดีเป๋นใหญ่ ทำดีเพราะหันแก่ความเป๋นความดี บ่มีเขาบ่มีเฮา ผู้ทำความดีย่อมทำดี น้ำใจ๋น่าฮัก น่าเคารพนับถือสูงส่งเพียงใด ท่านผู้ฟังคงจะพอหันได้แล้ว ถ้าใผก้าวเข้ามาเถิงขั้นทำความดีเพื่อความดีแล้ว เขาจะบ่ผิดหวัง เขาจะบ่หันว่าก๋านปิดทองหน้าพระกับหลังพระแตกต่างกั๋นอย่างใด เพราะเหตุนี้ปัญหาเรื่องก๋านทำความดี ดีแน่หรือจะบ่มีเหลือค้างอยู่ในใจ๋เขาแถมต่อไป ผู้ตี้จะสามารถก้าวขึ้นมาเถิงขั้นทำดีไปต๋ามพุทโธวาท โดยครบถ้วนและถูกต้องนั้น จะต้องเป๋นผู้ตี้ทำความดีเพื่อความดี ผู้ทำความดีเพื่อความดีนี่แหละ จักเป๋นหลักชัยของชาติ เป๋นคนทำดี เป๋นคนดีศรีกรุง เป๋นคนดีของกรุงศรีอยุธยา ซึ่งจะเป๋นตี้เคารพกราบไหว้ของอนุชนคนรุ่นหลังของชาติ คนบ่มีวันเสื่อมคลาย ผู้ตี้ทำความดีเพื่อความดีนี้เป๋นแถมอย่างนึ่งเหมือนกั๋น ถ้าเป๋นพระสงฆ์องค์เจ้าก็จะเป๋นศาสนทายาทตี้แท้ของพระสัมมาสัมพุทธเจ้า เป๋นเนื้อนาบุญของโลก เป๋นตี้น่ากราบไหว้ของจาวโลกตลอดไป สาธุชนคนดีตังหลาย ได้ยินได้ฟังเรื่องก๋านทำความดีแล้ว ก็คงจะเป๋นส่วนนึ่งตี้จะเป๋นนิทัศนะ นำไปเป๋นเครื่องเตือนจิตสะกิดใจ๋หื้อญาติโยมสาธุชน ได้อยู่เย็นเป๋นสุขและร่วมกั๋นอยู่ในสังคมแห่งก๋านอยู่ร่วม เพราะอยู่กั๋นอย่างปี้ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ ประเทศชาติก็จะเจริญ พระพุทธศาสนาก็จะรุ่งเรือง เอาต้านตังหลายอยู่ในสังคมแล้ว เป๋นความสามัคคะสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋นในก๋านตี้จะสร้างสิ่งตี้ดีตี้งาม หื้อเกิดแก่ประโยชน์โสตถิผล เป๋นมงคลแก่ก๋านดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับไป อาตมาภาพได้บรรยายธรรมะสาระอันเป๋นอรรถธรรมกำสอน หื้อญาติโยมสาธุชนได้ยินได้ฟัง ก็ขออนุโมทนากับบรรดาญาติโยมตี้ตั้งใจ๋ฟังอยู่ตังบ้านตังจอง ตังหอตังเฮือน ตั้งใจ๋ฟังกั๋นอยู่แล้ว คนละสายสองสาย คนละต้านสองต้าน ก็ถือว่าเป๋นส่วนนึ่ง น้ำธรรมกำสอนจากรายก๋านนี้สามารถติดต๋ามฟังกั๋นได้ เพราะฉะนั้นวันนี้เป๋นวันเสาร์เนาะญาติโยม มีหลายคนหลายต้านได้มาทำบุญ เพราะว่าเดือน 9 ออก 9 ค่ำ ตี้ญาติโยมสาธุชนได้ทำบุญสุนทรทานมาสืบชะต๋ากั๋น วันนี้มาอยู่ห้าคณะ คณะสองคนก็มี ห้าคนก็มี เก้าคนก็มี 12 คนก็มี มาตวยกั๋นเป๋นเส้นเป๋นสายวันนี้นะ อาตมาภาพได้ตั้งเครื่องสืบชะต๋ากั๋นตี้วัด ก็ได้ฮับสายทานศรัทธาจากญาติโยมเป๋นเจ้าภาพ อาหารน้องงัวน้องควายพ่อง หลอดไฟฟ้าพ่อง ก็เป๋นวันนี้ได้ปัจจัยจ๋ำนวนหลายสตางค์อยู่ เพราะว่าญาติโยมมาร่วมเป๋นเจ้าภาพหลอดไฟ ได้ประมาณแถม 20 กว่าชุด 20 กว่าชุด ชุดละ 200 200 เนาะ เพราะว่าจะเดินทางไปถวายเตียนพรรษา เตียนพรรษาจ๋ำนวน 10 เล่มนี่ก็มีเจ้าภาพเรียบร้อยนะ ส่วนผ้าอาบน้ำฝนและน้ำมันเติมตะเกียงก็ยังแถมประมาณ 70 กว่าชุดนะ 70 กว่าชุด ผ้าอาบน้ำฝนก็ประมาณ 60 กว่าชุด วันนี้มาได้มาแถมซาวนึ่งเนาะ ประมาณ 109 ชุด 108 ชุด 108 ชุด บ่ใจ้ว่าหลอดเดียว 108 หลอด 108 หลอดนั้น 108 ชุด ชุดหลอดไฟฟ้า แล้วก็ชุดผ้าอาบน้ำฝนและน้ำมันเติมตะเกียง น้ำมันหลอดไฟฟ้านี่ชุดละ 199 บาท ส่วนเตียนพรรษางดฮับนะ เพราะว่าเต๋มแล้วนะ ญาติโยมแต่ละคนก็อาจจะได้ประชาสัมพันธ์อนุโมทนา รายก๋านมันเวลามันมีบ่หลาย วันอังคารนี้จะได้ประกาศอนุโมทนา ส่วนช่วงนี้กึ๊ดจะได้ใคว่จะเถิง แป๋งจะเถิง มีปี้บอกปี้ มีน้องบอกน้อง เปื้อนพ้องสหาย ว่าวัดจ๊างก๊ำจะไปถวายเตียนพรรษา หลอดไฟฟ้า ผ้าอาบน้ำฝน วัดในจังหวัดน่าน ในจังหวัดแป้และลำปาง ต๋ามจังหวัดนะ เขตติดต่อซึ่งกั๋นและกั๋น อันนี้เป๋นกิจกรรมตี้ทำกั๋นมา ญาติโยม ถ้าช่วงนั้นบ้านเมืองคลี่คลายไปในทางตี้ดี อาจจะประชาสัมพันธ์บอกเอิญเชิญจวนกั๋นไป ก้ารถก็คงบ่เกิน 500 บาทอะญาติโยม บ่เกิน 600 บาทเนาะ ประมาณ 600 บาทไปปิ๊กในวันเดียวกั๋นนะ เถิงก้ารถประมาณเนี้ย เถิงก็ทุกๆ ปี๋ เข้าไปเมืองน่านนี่ก็ประมาณนั้นน่ะ ทีแรกเก็บถูก ปดโต้ได้ซ่อมกั๋นสนั่นหวั่นไหวแหละ แต่ถ้าญาติโยมพวกนั้นวิกฤตการณ์ยังบ่คลี่คลาย อาตมาภาพก็จะเป๋นตั๋วแทนไปถวาย หลังจากวันตี้ 5 ตี้ 6 นี่ก็คงจะทราบว่ามีวัดไหนพ่อง ในจังหวัดน่าน ในจังหวัดแป้ ในจังหวัดลำปาง ซึ่งเป๋นเส้นทางตี้เฮาต้านตังหลายก็จะต้องได้กำไรบุญโดยนะ ได้ไปแวะไหว้แวะสาเนาะ วัดพระธาตุ ใผตี้เกิดปี๋เสือ จังหวัดแป้เนาะ ก็จะได้ไปไหว้ไปสาโดยนะ อันนี้ก็ถือว่าเป๋นกิจกรรมตี้ต่อเนื่องมาทุกๆ ปี๋ เตียนแล้วก็เตียนเล่ม 10 เล่ม เล่ม 10 เล่ม เถิงวัดจ๊างก๊ำก็เล่มนึ่ง อาตมาภาพก็จะหล่อเนาะ เดือน 9 เดือน 9 เป็งนี่ก็จะหล่อเนาะ หล่อเป๋นกิจลักษณะ อาจจะไปตั้งหล่อตรงใดตรงนึ่งนะ เปื้อญาติโยมได้มีส่วนร่วมกั๋น ทั้งนี้ทั้งนั้นก็ถือว่าจะได้ร่วมหล่อ ปัจจัยทุกบาททุกสตางค์ก็จะมารวบรวมถวาย เป๋นก๋านแบ่งปัน แบ่งปันสุขเหมือนกั๋น ตี้ผ่านมาทุกปี๋ก็เก้าวัดเนี่ยก็วัดละ 5,500 เป๋นประมาณ โดยประมาณนั่นนะ ตี้เฮาถวาย รวบรวมญาติโยมเป๋นเจ้าภาพหลอดไฟ เป๋นเจ้าภาพหล่อเตียน เป๋นเจ้าภาพชุดผ้าน้ำฝนและเตียนพรรษาเนี่ย ก็ทำกั๋นมาทุกปี๋ ทุกบาททุกสตางค์จะมีบัณฑ์น้ำบัญชี ประกาศอนุโมทนากั๋นไปเรื่อยๆ เพื่อญาติโยมสาธุชนได้มีโอกาสร่วมด้วยช่วยกั๋น คนละหลอดสองหลอด คนละชุดสองชุด ก็ถือว่าเป๋นส่วนนึ่งตี้จะได้ประคับประคองกั๋นไป หื้อสำเร็จดังเจตนาปรารภ ช่วงนี้มีเวลาหื้อญาติโยมโทรเข้ามาได้เนอะ ตี้ 0861875325 0861875325 เพราะฉะนั้น อนุโมทนากับโยมแม่เรนูก้อนแก้วเนี่ย โทรเข้ามาเป๋นก๋ำลังใจ๋สายตี้นึ่ง อยู่จุดไหนมุมใดวันนี้ ตางวัดจ๊างก๊ำได้ฮับน้ำฝนประมาณ 40% เนาะ ประมาณ 3 โมงป๋ายเนี่ย มาพดทบเป๋นฝนเป๋นลม รอบตี้นึ่ง รอบตี้สองก็แลงมานี่มีแต่ลมบ่ได้ ลมแล้วก็ฟ้าฮ้องบ่มีฝนนะ รอบแรกนี่มาตึงฝนตึงลม แต่มันบ่แฮงเต้าใดนักอะ กะละมังถังเปปิววุ่นวุ่นวุ่นนะ เมื่อแลงนี่นะ แต่ว่าก็บ่ใจ้ว่าอันตราย ตากป๋าแห้งนะ สะเด็นสดๆ แหละ ขนาดป๋าแห้งแล้วยังสะเด็น ก็ปอจะได้ ตะคืนนี่อิจฉาตังปี้น้องตังดอยสะเก็ด ตังเมืองเจียงใหม่นะ โอ้ ปรากฏว่าวันนี้ได้น้ำฝนละ ขออนุโมทนาตี้แรงอิจฉาเนาะ แรงอิจฉาฝนมาเถิงลำพูนแล้วนะ แต่เสียท่ามันมา 40% ญาติโยม แต่ดูแล้วค่ำคืนนี้ก็คงบ่ต้องเปิดพัดลมอะนะ บ่ต้องเปิดพัดลมแล้ว ปกติอาตมาภาพจะใจ๊วีสาร วี เวลาจะจ๋ำวัดก็ เวลาขึ้นเตียงแล้วก็จะปิดพัดลมเนี่ยเนาะ เพราะว่าเฮาบ่แน่ ดึกๆ คืนๆ เฮาหลับ กั๋วเป๋นฟืนเป๋นไฟอันตรายนะ ก็เลยใจ๊อันวีสารนะ วี ถ้าสะดุ้งตื่นบางเตื้อมันฮ้อนเนาะ ถ้าสะดุ้งตื่นกลางคืนเนาะ เหงื่อ คอมีก้าเหงื่อแหละ ถ้าเฮาบ่สะดุ้งตื่นก็ลวดไปเลย ลวดแจ้ง เฮาประมาณตี 3 ตี 4 มันลุกละ สะดุ้งตื่น วีสาร พอดีนอนใก้หน้าต่างเนาะ วัดใก้ก๋างต้ง ลมก็โชยมานะ แต่คืนนี้ก็ปอได้อยู่นะ มันฝนตกไก๋ เพราะฉะนั้นญาติโยมโทรเข้ามาได้เน่อ ละ 0861875325 0861875325 เบอร์นี้รอสายท่านจะศรัทธาจะญาติโยมตี้อยู่ตางบ้าน ถ้ายังบ่ไปธุระอันใด เจริญปอนแม่ครูเหรียญทอง เจ้า ปอนอยู่นะเจ้า ท่ามกลางสายฝนเย็นฉ่ำชื่นใจจ้ะ วันนี้ตกอ่ะ ตกเลยค่ะแม่ ตั้งแต่ตกฟ้าก็ฮ้องอยู่ค่ะ โอ้ ตังเพอันได้ 40% บ่ได้ โอ้ ตกหนักเหมือนกั๋นเจ้า ตกหนักเจ้า โมทนาเน่อ เจ้า ขอบคุณค่ะ ไหว้สาเจ้า สาธุเจ้า เป๋นก๋ำลังใจ๋นะเจ้า เจริญปอนแม่ครูเหรียญทอง แม่เรนูก้อนแก้วสองสาย โทรเข้ามาเน่อ ยังแถม 6 นาทีเนาะ ก่อนจะนำรายก๋านจากท่านไป วันพูกก็เป๋นวันอาทิตย์ สิ้นเดือน วันฮือก็เป๋นวันโจควันลาภเนาะ มีโจคมีลาภก็จะไปลืมวัดลืมวา แบ่งปันน้ำใจ๋เนาะ ทั้งนี้ทั้งนั้นอาตมาภาพก็เป๋นส่วนนึ่ง เจริญปอนแม่ทองใบ ไหว้สาเจ้า ฝนตกเจ้า โอ้ ฟ้าบ่ฮ้องก่า โอ้ ฝนตกบ่มอก แม่บวกเป๊กเลยเจ้า เย็นสบายเนาะ เจ้า ฟังอยู่นะเจ้า เป๋นก๋ำลังใจ๋นะเจ้า เจริญปอน เอ๊ะ แม่ทองใบบ่อสร้าง สายตี้สาม โอ้ ตางบ้านต้อเมืองลังก็ตก บ่อสร้างก็ตก ป่าซางนี่ตกมา 3 โมงซาวแล้วญาติโยม เรียบร้อยไปละ เย็นอยู่ จุ่มอึกมึกอยู่แล้วนะ เพราะว่าน้ำไหล น้ำไหล พอจะพอดี พอดีนะ คืนนี้ก็หลับสบาย จ๋ำวัดสบาย เจริญปอน แม่ เจริญปอน โมทนาแม่ศรีเน่อ เจ้า เป๋นก๋ำลัง ฝนตกหายาวนี่ท่าน โอ้ เป๋นก๋ำลังใจ๋ เย็นเหมือนกั๋นวันนี้เนาะ เจ้า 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 เป๋นก๋ำลังใจ๋แม่ศรีเน่อ เจ้า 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 แม่ศรีอย่างนึ่ง แม่ก๊าข้าวหนมเส้นอร่อย หน้าวัดแสนหลวงเน่อ ใผจะไปเป๋นเจ้าภาพมาถวายวัดก็ได้ เปิ้นทำข้าวหนมเส้นละเมียดละไมละมุนละม่อมละเอียดละออเนาะ เจริญปอนแม่จันเพ็ญ เจริญปอน เจ้า ท่าน ข้ามาหาแม่เพ็ญฟังท่านอยู่เน่อ ฝนตกก่อแม่ ตกเจ้า ตกต๋อนตี้เนี่ย อ๋อ ครับ เหมือนกั๋นนะ เดี๋ยวนี้ก็ลงมาเถิงหานึ่งแล้วเจ้า อ๋อ ยังแควน อันนี้มันเลาะได้ 3 โมงป๋ายนะแม่ อ๋อ มันหันตกหน้าก่อเจ้า ก็บ่ฮ้าย พอดีนะ พอเย็นอยู่เนี่ย อ๋อ ดีเนาะ เย็นอยู่เนาะเจ้า เจ้า โมทนาแม่เน่อ ฟังธรรมท่านตลอดเลยเจ้า โอ้ เจ้า ก๋ำลังใจ๋เน่อ เจริญปอน สาธุ เจ้า แม่จันเพ็ญ คำโพธา อันนี้ปุ้น เปิ้นมีเจ้าของหอ แถวแม่เฮียะปุ้นน่ะ เปิ้นก็ฟังอยู่เนาะ เปิ้นบ่ได้โทร เปิ้นก็ทักทายเข้ามา ตางเฟซตางไลน์ แม่หลวงสายฝน หนองผาขาวนี่ก็ถ้าจะตก เพราะสายฝนอยู่หั้นเนาะ แม่มุกดา ตาลป่า แม่มาลี กัลยา เนี่ย ได้ป้อหนานไวเนาะ ฟังกั๋นอยู่นึ่งเสียงนึ่งสาย ปี้น้องตางเวียงกุมกามเนาะ ฝนตกเน่อว่าอั้น ฝนตกฟ้าฮ้องก็ ถ้าเป๋นไปได้นี่ก็อย่าไปเปิดโทรศัพท์นะ ญาติโยม อันตราย ตุ๊เจ้าวัดอันดอยสัพพัญญูมีอยู่ปี๋นึ่ง ฝนตกฟ้าฮ้องกะลึ่งกะลั่งนะ พังเดียวอะ ดำไปเหียข้าง มรณภาพคาตี้นะ อาตมาภาพถ้าฝนตกฟ้าฮ้องนี่ก็ อย่างเมื่อแลงเนี่ย ก่ำลังจะเข้ารายก๋าน 6 โมงเถิงทุ่มเนี่ย เออ มาแล้ว พังเพ่ง พังเพ่ง ฟ้าแมบฟ้า มันบ่ฮ้องนะ พับเพ็บ พับเพ็บมา โอ้ บ่เข้าดีกว่าเนาะ ก็เลยอยู่กุฏิอะ ประมาณเข้าทุ่มซาวเนี่ย เพราะฉะนั้นค่ำคืนนี้ฟ้าฝนฮ้องเป๋นตี้เป๋นตี้ ลมโชยลมพัด ก็พยายามไหว้พระสวดมนต์นี่เนาะ สวดมนต์ไหว้พระตี้บทตี้อาตมาบอกว่านั่นนะ พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายานะ อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ พุทโธบัง ธัมโมบัง สังโฆบังนะ พุทโธก๋ายไป ธัมโมก๋ายไป สังโฆก๋ายไป มันเถิงไปสบายๆ ญาติโยม เพราะฉะนั้นเปิ้นก็มีคาถาอยู่ บางทีบางครั้งก็แล้วแต่สำนักอาจ๋ารย์ใผอาจ๋ารย์มันเนาะ พุทโธแคล้วคลาด ธัมโมแคล้วคลาด สังโฆแคล้วคลาด อาตมาภาพนี่ว่าคาถาแห่ปัญจันทร์ ว่าก่อนนำรายก๋านจากท่านไปก่อนเนาะ เป๋นรางวัลหู ว่า โอมเหเห ทิฏฐพัทธกติตติ เหเห วะเว วะวิ รุยะกะ รุกายะ ทิรุวิ ทิรุวิ วะเต วะเต โอมกากากะนุนะนะ นินินุนุ นินินะนะ ทุพะ ทุพะ พา พา โอมเหเห เตวา เตนิ รุตภา รุภิสา ตะรุนิวา จะโรเท ภะคะ ภะกา โมเหเห วะนานายมะกุมภะ โอมสวาหายแก้เหร้ายนานา สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะอันตรายา วินาสสันตุ อายุ วัณโณ สุขัง พลัง รายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน ดำเนินรายก๋านมาก็พอสมควรแก่เวลา รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด อายุ วัณโณ สุขัง พลัง